고요한 호숫가에 스승과 제자가 앉아 있었다. 물 위에는 잔잔한 바람이 일렁였고 멀리서 물새 한 마리가 날개를 펴며 하늘로 날아올랐다. 바람에 흔들리는 갈대 소리가 고요 속에 부드럽게 퍼졌다. 제자가 조용히 입을 열었다. 스승님, 저는 왜 마음이 늘 불안한 걸까요? 떠난 사람을 잊지 못하고 아직 오지 않은 것을 기다리며 괴롭습니다. 스승은 물가에 떠있는 연잎 하나를 가리키며 미소 지었다. 저 연잎을 보라. 물 위에 떠있대 물에 젖지 않는다. 바람이 불면 흔들리지만 뿌리를 잃지 않는다. 내 마음도 이와 같아야 한다. 인연은 물결처럼 오고 가는 것이니 그것에 젖거나 뿌리를 잃지 않도록 하여라. 인생은 호수와 같다. 잔잔할 때도 있고 파도가 칠 때도 있다. 우리는 그 물결 위에 떠있는 작은 배처럼 때로는 순풍을 만나고 때로는 역풍에 흔들린다. 사람들은 떠난 인연을 손에 쥐고 오지 않은 인연을 애타게 기다리며 스스로를 괴롭힌다. 그러나 물결은 우리의 뜻대로 멈추지 않는다. 억지로 막으면 배가 뒤집히고 억지로 밀면 방향을 잃는다. 스승이 말했다. 내가 떠난 것을 붙잡으려 하는 것은 물에 떠있는 나뭇잎을 손으로 잡아두려 하는 것과 같다. 손을 뻗으면 나뭇잎은 더 멀리 떠가고 내 손에는 물만 남을 뿐이다. 내가 그것을 놓아주면 물결은 저절로 고요해진다. 제자가 물었다. 스승님, 그렇다면 떠난 인연을 어떻게 받아들여야 할까요? 마음이 아프고 빈자리가 너무 크게 느껴집니다. 스승은 호수에 돌멩이 하나를 던졌다. 물결이 퍼지며 동심원을 그리더니 이내 다시 고요해졌다. 저 물결을 보라. 돌이 떨어지면 잠시 흔들리지만 곧 제자리로 돌아온다. 떠난 인연도 이와 같다. 내 마음에 흔적을 남기고 떠나지만 그 빈자리는 영원히 비어있지 않다. 새로운 물결이 찾아와 그 자리를 채울 것이다. 내가 그 흔들림을 붙잡지 않으면 마음은 다시 고요를 찾는다. 빈자리를 두려워하지 말고 그것을 새 시작의 공간으로 여기라. 삶은 흐르는 강물과 같다. 강은 바위를 만나면 굽이치고 평지를 만나면 잔잔해진다. 인연도 그러하다. 어떤 이는 잠시 머물다 떠나고 어떤 이는 긴 여정을 함께한다. 그러나 모든 강물은 결국 바다로 흘러가듯 모든 인연은 제갈 길을 간다. 제자가 물었다. 스승님, 저는 왜 떠난 사람을 잊지 못하고 오지 않는 것을 기다리며 괴로운 걸까요? 스승은 강가의 핀 풀꽃을 가리키며 말했다. 저 꽃을 보라. 봄에 피어나 여름을 지나고 가을이 되면 씨를 남기고 진다. 꽃은 자신이 질 때를 아쉬워하지 않는다. 왜냐하면 그 씨가 다시 새 봄을 기다리기 때문이다. 인연도 이와 같다. 떠난 이는 내 삶에 씨를 남겼고 그 씨는 언젠가 새로운 꽃으로 피어날 것이다. 내가 씨를 소중히 간직하면 꽃은 때가 되어 저절로 핀다. 마음은 바람과 같다. 때로는 따뜻하게 불고 때로는 차갑게 스친다. 우리는 그 바람에 흔들리며 떠난 것을 아쉬워하고 오지 않은 것을 불안해한다. 그러나 바람은 우리의 손으로 붙잡을 수 없다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 바람을 손에 쥐려 하는 것과 같다. 손을 펴면 바람은 너를 스치고 지나가지만 손을 꽉 쥐면 아무것도 잡히지 않는다. 인연도 그러하다. 억지로 쥐면 상처만 남고 놓아주면 자유가 온다. 바람이 지나간 자리에 고요가 오듯 인연이 떠난 자리에 평화가 온다. 제자가 물었다. 스승님, 그렇다면 저는 어떻게 살아가야 할까요? 마음을 비우는 것이 너무 어렵습니다. 스승은 호수 위를 떠가는 구름을 가리켰다. 저 구름을 보라. 하늘에 떠 있대 하늘을 소유하지 않는다. 바람이 불면 떠가고
비가 되면 땅으로 내려온다. 내 마음도 이와 같아야 한다. 인연이 오면 반기고 떠나면 보내주되 그것에 매달리지 말아라. 지금 내 앞에 있는 물결, 지금 내 곁에 있는 사람, 지금 내가 할 수 있는 일에 마음을 두어라. 과거는 이미 떠난 배이고 미래는 아직 오지 않은 항구다. 내가 지금 타고 있는 배가 전부다. 키를 잡고 지금의 바람을 느껴라. 삶은 나무와 같다. 뿌리는 땅 속에 깊이 박혀 있고 가지는 하늘을 향해 뻗어 있다. 그러나 나무는 뿌리나 가지에 머물지 않고 지금의 줄기와 잎으로 숨을 쉰다. 우리는 과거의 상처를 파헤치고 미래의 불안을 키우며 스스로를 괴롭힌다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 떨어진 잎을 다시 가지에 붙이려 하는 것과 같다. 잎은 떨어져야 새 잎이 돋고 인연은 떠나야 새 인연이 온다. 내가 지금의 잎을 소중히 여기면 나무는 더 단단해진다. 떨어진 잎은 땅에 묻혀 새 생명을 키우고 떠난 인연은 내 마음에 묻혀 새 희망을 낳는다. 제자가 물었다. 스승님, 저는 왜 원하는 것을 얻지 못할 때마다 불안한 걸까요? 스승은 손에 든 작은 돌을 물에 던졌다. 저 돌을 보라. 물에 떨어지면 잠시 물결을 일으키지만 곧 가라앉는다. 내 욕망도 이와 같다. 원하는 것을 쥐려 하면 물결이 일고 놓아두면 고요가 온다. 내가 원하는 것을 꼭 쥐어야 행복할 것이라 믿는 순간 마음은 불안으로 가득 찬다. 그러나 그것이 내 것이 아님을 알면 손을 펴는 것이 쉬워진다. 돌은 물에 던져져야 제자리를 찾듯 욕망은 내려놓여야 마음이 평온해진다. 삶은 그림과 같다. 우리는 그 캔버스에 색을 칠하며 때로는 밝은 빛을 그리고 때로는 어두운 그림자를 남긴다. 떠난 인연은 그림 속 한 획이고 오지 않은 인연은 아직 칠하지 않은 부분이다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 이미 마른 물감을 다시 그리려 하는 것과 같다. 그 획은 내 그림의 일부일 뿐 전부가 아니다. 지금 내 손에 든 붓으로 새 색을 칠하라. 그러면 그림은 더 풍성해질 것이다. 어두운 색은 빛을 더 깊게 하고 밝은 색은 어둠을 더 따뜻하게 한다. 내 삶의 그림도 그러하다. 제자가 물었다. 스승님, 사랑하는 사람을 잃는 것이 두렵습니다. 어떻게 그 두려움을 내려놓을 수 있을까요? 스승은 물가에 핀 연꽃을 가리켰다. 저 연꽃을 보라. 물 위에 떠 있대. 뿌리는 진흙 속에 있다. 꽃은 진흙을 떠나지 않지만 진흙에 물들지 않는다. 사랑도 이와 같다. 내가 사랑하는 이를 소유하려 하면 진흙에 물들지만 그저 그의 행복을 빌면 꽃처럼 피어난다. 사랑은 쥐는 것이 아니라 바라보는 것이다. 연꽃이 진흙 속에서 피어나듯 사랑은 두려움 속에서 자유로워진다. 삶은 바람에 흔들리는 풀과 같다. 바람이 불면 흔들리지만 뿌리는 땅을 떠나지 않는다. 우리는 인연이 떠날 때 흔들리고 오지 않을 때 불안해한다. 그러나 푸른 바람이 지나면 다시 고개를 든다. 스승이 말했다. 내가 인연을 억지로 붙잡으려 하면 풀을 뿌리째 뽑는 것과 같다. 뿌리가 남아있으면 바람이 지나도 풀은 다시 자란다. 인연도 그러하다. 떠난 이는 내 삶의 뿌리에 흔적을 남기고 그 뿌리에서 새 풀이 돋아난다. 내가 뿌리를 지키면 어떤 바람도 너를 쓰러뜨리지 못한다. 제자가 물었다. 스승님, 돈과 물질에 대한 걱정이 저를 괴롭힙니다. 어떻게 해야 평온할 수 있을까요? 스승은 물가에 흐르는 물을 가리켰다. 저 물을 보라. 흐르며 길을 찾고 고이지 않으면 맑음을 유지한다. 돈도 이와 같다. 쥐려 하면 손에서 빠져나가고 흐르게 두면 필요할 때 너를 찾아온다. 내가 돈을 삶의 중심으로 삼으면
마음은 늘 고여 썩는다. 그러나 그것을 도구로 여기면 물처럼 자유롭게 흐른다. 물이 너무 많아도 배가 가라앉고 너무 없어도 배가 멈춘다. 필요한 만큼만 가지면 배는 가볍게 떠간다. 제자가 물었다. 스승님, 외로움이 저를 힘들게 합니다. 인연이 떠나면 홀로 남는 기분이 듭니다. 스승은 호수 위를 나는 새를 가리켰다. 저 새를 보라. 혼자 날아가지만 하늘을 두려워하지 않는다. 외로움은 내가 피해야 할 것이 아니라 내 안의 고요를 만나는 시간이다. 떠난 인연은 내 곁을 비웠지만 그 빈 공간에서 너 자신을 만날 수 있다. 새가 날개를 펴듯 너도 홀로 설 수 있는 힘을 키워라. 삶은 계절과 같다. 봄에는 꽃이 피고 여름에는 잎이 무성하며 가을에는 열매가 맺히고 겨울에는 모든 것이 잠든다. 인연도 계절처럼 오고 간다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 가을에 진 꽃을 봄으로 되돌리려 하는 것과 같다. 꽃은 지고 나서야 열매가 되고 인연은 떠나고 나서야 내 마음에 새 힘을 준다. 지금은 내 삶의 어느 계절인지 받아들이고 그 계절을 충실히 살아라. 삶의 끝에서 내가 돌아볼 것은 무엇일까? 쌓아 올린 재물도 붙잡은 인연도 아니다. 내가 얼마나 가볍게 걸었는지, 얼마나 따뜻하게 나누었는지, 얼마나 자유롭게 놓아주었는지 그것만이 남는다. 스승이 말했다. 내가 인연을 놓아주는 것은 새를 하늘로 날려보내는 것과 같다. 새는 내 손에서 떠나지만 하늘에서 더 아름답게 난다. 인연도 그러하다. 떠난 이는 내 손을 떠나 더 큰 하늘에서 빛난다. 내가 그 비행을 축복하면 마음은 더 넓어진다. 마음은 하늘과 같다. 구름이 오가고 비가 내리며 태양이 비춘다. 우리는 맑은 하늘만을 원하지만 구름도 비도 하늘의 일부다. 스승이 말했다. 내가 떠난 인연을 아쉬워하고 오지 않은 것을 기다리는 것은 구름을 쫓고 비를 피하려 하는 것과 같다. 구름이 오면 구름을 보고 비가 내리면 비를 맞아라. 그러면 하늘은 언제나 내 위에 있다. 내 마음도 그러하다. 모든 감정을 스쳐가게 두면 하늘은 다시 맑아진다. 삶은 흐름이다. 억지로 막으면 고이고 억지로 밀면 넘친다. 인연은 오는 때가 있고 가는 때가 있다. 스승이 말했다. 내가 지금 이 순간을 소중히 여기면 떠난 인연은 추억이 되고 오지 않은 인연은 희망이 된다. 지금 내 곁에 있는 사람, 지금 내 앞에 있는 이를 사랑하라. 그러면 마음은 물결처럼 잔잔해지고 삶은 바람처럼 자유로워진다. 물결은 멈추지 않고 바람은 머물지 않는다. 너도 그러하듯 흐름에 몸을 맡겨라. 호숫가는 여전히 고요했다. 물결은 잔잔히 흐르고 바람은 부드럽게 나무를 스쳤다. 제자는 스승의 말에 귀 기울이며 마음을 내려놓았다. 삶은 흐르는 물결이고 인연은 그 위에 떠가는 연잎이다. 억지로 잡지 않고 자연스레 놓아줄 때 마음은 평화를 찾는다. 스승이 마지막으로 말했다. 내가 물결을 믿고 바람을 사랑하면 삶은 너를 어디로든 데려간다. 지금 이 순간을 살아라. 그것이 내 모든 것이다. 고요한 호숫가에 스승과 제자가 앉아 있었다. 물 위에는 잔잔한 바람이 일렁였고 멀리서 물새 한 마리가 날개를 펴며 하늘로 날아올랐다. 바람에 흔들리는 갈대 소리가 고요 속에 부드럽게 퍼졌다. 제자가 조용히 입을 열었다. 스승님, 저는 왜 마음이 늘 불안한 걸까요? 떠난 사람을 잊지 못하고 아직 오지 않은 것을 기다리며 괴롭습니다. 스승은 물가에 떠있는 연잎 하나를 가리키며 미소 지었다. 저 연잎을 보라. 물 위에 떠있대
물에 젖지 않는다. 바람이 불면 흔들리지만 뿌리를 잃지 않는다. 내 마음도 이와 같아야 한다. 인연은 물결처럼 오고 가는 것이니 그것에 젖거나 뿌리를 잃지 않도록 하여라. 인생은 호수와 같다. 잔잔할 때도 있고 파도가 칠 때도 있다. 우리는 그 물결 위에 떠있는 작은 배처럼 때로는 순풍을 만나고 때로는 역풍에 흔들린다. 사람들은 떠난 인연을 손에 쥐고 오지 않은 인연을 애타게 기다리며 스스로를 괴롭힌다. 그러나 물결은 우리의 뜻대로 멈추지 않는다. 억지로 막으면 배가 뒤집히고 억지로 밀면 방향을 잃는다. 스승이 말했다. 내가 떠난 것을 붙잡으려 하는 것은 물에 떠있는 나뭇잎을 손으로 잡아두려 하는 것과 같다. 손을 뻗으면 나뭇잎은 더 멀리 떠가고 내 손에는 물만 남을 뿐이다. 내가 그것을 놓아주면 물결은 저절로 고요해진다. 제자가 물었다. 스승님, 그렇다면 떠난 인연을 어떻게 받아들여야 할까요? 마음이 아프고 빈자리가 너무 크게 느껴집니다. 스승은 호수에 돌멩이 하나를 던졌다. 물결이 퍼지며 동심원을 그리더니 이내 다시 고요해졌다. 저 물결을 보라. 돌이 떨어지면 잠시 흔들리지만 곧 제자리로 돌아온다. 떠난 인연도 이와 같다. 내 마음에 흔적을 남기고 떠나지만 그 빈자리는 영원히 비어있지 않다. 새로운 물결이 찾아와 그 자리를 채울 것이다. 내가 그 흔들림을 붙잡지 않으면 마음은 다시 고요를 찾는다. 빈자리를 두려워하지 말고 그것을 새 시작의 공간으로 여기라. 삶은 흐르는 강물과 같다. 강은 바위를 만나면 굽이치고 평지를 만나면 잔잔해진다. 인연도 그러하다. 어떤 이는 잠시 머물다 떠나고 어떤 이는 긴 여정을 함께한다. 그러나 모든 강물은 결국 바다로 흘러가듯 모든 인연은 제갈 길을 간다. 제자가 물었다. 스승님, 저는 왜 떠난 사람을 잊지 못하고 오지 않는 것을 기다리며 괴로운 걸까요? 스승은 강가의 핀 풀꽃을 가리키며 말했다. 저 꽃을 보라. 봄에 피어나 여름을 지나고 가을이 되면 씨를 남기고 진다. 꽃은 자신이 질 때를 아쉬워하지 않는다. 왜냐하면 그 씨가 다시 새 봄을 기다리기 때문이다. 인연도 이와 같다. 떠난 이는 내 삶에 씨를 남겼고 그 씨는 언젠가 새로운 꽃으로 피어날 것이다. 내가 씨를 소중히 간직하면 꽃은 때가 되어 저절로 핀다. 마음은 바람과 같다. 때로는 따뜻하게 불고 때로는 차갑게 스친다. 우리는 그 바람에 흔들리며 떠난 것을 아쉬워하고 오지 않은 것을 불안해한다. 그러나 바람은 우리의 손으로 붙잡을 수 없다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 바람을 손에 쥐려 하는 것과 같다. 손을 펴면 바람은 너를 스치고 지나가지만 손을 꽉 쥐면 아무것도 잡히지 않는다. 인연도 그러하다. 억지로 쥐면 상처만 남고 놓아주면 자유가 온다. 바람이 지나간 자리에 고요가 오듯 인연이 떠난 자리에 평화가 온다. 제자가 물었다. 스승님, 그렇다면 저는 어떻게 살아가야 할까요? 마음을 비우는 것이 너무 어렵습니다. 스승은 호수 위를 떠가는 구름을 가리켰다. 저 구름을 보라. 하늘에 떠 있대 하늘을 소유하지 않는다. 바람이 불면 떠가고 비가 되면 땅으로 내려온다. 내 마음도 이와 같아야 한다. 인연이 오면 반기고 떠나면 보내주되 그것에 매달리지 말아라. 지금 내 앞에 있는 물결, 지금 내 곁에 있는 사람, 지금 내가 할 수 있는 일에 마음을 두어라. 과거는 이미 떠난 배이고 미래는 아직 오지 않은 항구다. 내가 지금 타고 있는 배가 전부다. 키를 잡고 지금의 바람을 느껴라. 삶은 나무와 같다. 뿌리는 땅 속에 깊이 박혀 있고
가지는 하늘을 향해 뻗어 있다. 그러나 나무는 뿌리나 가지에 머물지 않고 지금의 줄기와 잎으로 숨을 쉰다. 우리는 과거의 상처를 파헤치고 미래의 불안을 키우며 스스로를 괴롭힌다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 떨어진 잎을 다시 가지에 붙이려 하는 것과 같다. 잎은 떨어져야 새 잎이 돋고 인연은 떠나야 새 인연이 온다. 내가 지금의 잎을 소중히 여기면 나무는 더 단단해진다. 떨어진 잎은 땅에 묻혀 새 생명을 키우고 떠난 인연은 내 마음에 묻혀 새 희망을 낳는다. 제자가 물었다. 스승님, 저는 왜 원하는 것을 얻지 못할 때마다 불안한 걸까요? 스승은 손에 든 작은 돌을 물에 던졌다. 저 돌을 보라. 물에 떨어지면 잠시 물결을 일으키지만 곧 가라앉는다. 내 욕망도 이와 같다. 원하는 것을 주려 하면 물결이 일고 놓아두면 고요가 온다. 내가 원하는 것을 꼭 쥐어야 행복할 것이라 믿는 순간 마음은 불안으로 가득 찬다. 그러나 그것이 내 것이 아님을 알면 손을 펴는 것이 쉬워진다. 돌은 물에 던져져야 제자리를 찾듯 욕망은 내려놓여야 마음이 평온해진다. 삶은 그림과 같다. 우리는 그 캔버스에 색을 칠하며 때로는 밝은 빛을 그리고 때로는 어두운 그림자를 남긴다. 떠난 인연은 그림 속 한 획이고 오지 않은 인연은 아직 칠하지 않은 부분이다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 이미 마른 물감을 다시 그리려 하는 것과 같다. 그 획은 내 그림의 일부일 뿐 전부가 아니다. 지금 내 손에 든 붓으로 새 색을 칠하라. 그러면 그림은 더 풍성해질 것이다. 어두운 색은 빛을 더 깊게 하고 밝은 색은 어둠을 더 따뜻하게 한다. 내 삶의 그림도 그러하다. 제자가 물었다. 스승님, 사랑하는 사람을 잃는 것이 두렵습니다. 어떻게 그 두려움을 내려놓을 수 있을까요? 스승은 물가에 핀 연꽃을 가리켰다. 저 연꽃을 보라. 물 위에 떠 있대. 뿌리는 진흙 속에 있다. 꽃은 진흙을 떠나지 않지만 진흙에 물들지 않는다. 사랑도 이와 같다. 내가 사랑하는 이를 소유하려 하면 진흙에 물들지만 그저 그의 행복을 빌면 꽃처럼 피어난다. 사랑은 쥐는 것이 아니라 바라보는 것이다. 연꽃이 진흙 속에서 피어나듯 사랑은 두려움 속에서 자유로워진다. 삶은 바람에 흔들리는 풀과 같다. 바람이 불면 흔들리지만 뿌리는 땅을 떠나지 않는다. 우리는 인연이 떠날 때 흔들리고 오지 않을 때 불안해한다. 그러나 푸른 바람이 지나면 다시 고개를 든다. 스승이 말했다. 내가 인연을 억지로 붙잡으려 하면 풀을 뿌리째 뽑는 것과 같다. 뿌리가 남아있으면 바람이 지나도 풀은 다시 자란다. 인연도 그러하다. 떠난 이는 내 삶의 뿌리에 흔적을 남기고 그 뿌리에서 새 풀이 돋아난다. 내가 뿌리를 지키면 어떤 바람도 너를 쓰러뜨리지 못한다. 제자가 물었다. 스승님, 돈과 물질에 대한 걱정이 저를 괴롭힙니다. 어떻게 해야 평온할 수 있을까요? 스승은 물가에 흐르는 물을 가리켰다. 저 물을 보라. 흐르며 길을 찾고 고이지 않으면 맑음을 유지한다. 돈도 이와 같다. 주려 하면 손에서 빠져나가고 흐르게 두면 필요할 때 너를 찾아온다. 내가 돈을 삶의 중심으로 삼으면 마음은 늘 고여 썩는다. 그러나 그것을 도구로 여기면 물처럼 자유롭게 흐른다. 물이 너무 많아도 배가 가라앉고 너무 없어도 배가 멈춘다. 필요한 만큼만 가지면 배는 가볍게 떠간다. 제자가 물었다. 스승님, 외로움이 저를 힘들게 합니다. 인연이 떠나면 홀로 남는 기분이 듭니다. 스승은 호수 위를 나는 새를 가리켰다. 저 새를 보라. 혼자 날아가지만
하늘을 두려워하지 않는다. 외로움은 내가 피해야 할 것이 아니라 내 안의 고요를 만나는 시간이다. 떠난 인연은 내 곁을 비웠지만 그 빈 공간에서 너 자신을 만날 수 있다. 새가 날개를 펴듯 너도 홀로 설 수 있는 힘을 키워라. 삶은 계절과 같다. 봄에는 꽃이 피고 여름에는 잎이 무성하며 가을에는 열매가 맺히고 겨울에는 모든 것이 잠든다. 인연도 계절처럼 오고 간다. 스승이 말했다. 내가 떠난 인연을 붙잡으려 하는 것은 가을에 진 꽃을 봄으로 되돌리려 하는 것과 같다. 꽃은 지고 나서야 열매가 되고 인연은 떠나고 나서야 내 마음에 새 힘을 준다. 지금은 내 삶의 어느 계절인지 받아들이고 그 계절을 충실히 살아라. 삶의 끝에서 내가 돌아볼 것은 무엇일까? 쌓아 올린 재물도 붙잡은 인연도 아니다. 내가 얼마나 가볍게 걸었는지, 얼마나 따뜻하게 나누었는지, 얼마나 자유롭게 놓아주었는지 그것만이 남는다. 스승이 말했다. 내가 인연을 놓아주는 것은 새를 하늘로 날려보내는 것과 같다. 새는 내 손에서 떠나지만 하늘에서 더 아름답게 난다. 인연도 그러하다. 떠난 이는 내 손을 떠나 더 큰 하늘에서 빛난다. 내가 그 비행을 축복하면 마음은 더 넓어진다. 마음은 하늘과 같다. 구름이 오가고 비가 내리며 태양이 비춘다. 우리는 맑은 하늘만을 원하지만 구름도 비도 하늘의 일부다. 스승이 말했다. 내가 떠난 인연을 아쉬워하고 오지 않은 것을 기다리는 것은 구름을 쫓고 비를 피하려 하는 것과 같다. 구름이 오면 구름을 보고 비가 내리면 비를 맞아라. 그러면 하늘은 언제나 내 위에 있다. 내 마음도 그러하다. 모든 감정을 스쳐가게 두면 하늘은 다시 맑아진다. 삶은 흐름이다. 억지로 막으면 고이고 억지로 밀면 넘친다. 인연은 오는 때가 있고 가는 때가 있다. 스승이 말했다. 내가 지금 이 순간을 소중히 여기면 떠난 인연은 추억이 되고 오지 않은 인연은 희망이 된다. 지금 내 곁에 있는 사람, 지금 내 앞에 있는 일을 사랑하라. 그러면 마음은 물결처럼 잔잔해지고 삶은 바람처럼 자유로워진다. 물결은 멈추지 않고 바람은 머물지 않는다. 너도 그러하듯 흐름에 몸을 맡겨라. 호숫가는 여전히 고요했다. 물결은 잔잔히 흐르고 바람은 부드럽게 나무를 스쳤다. 제자는 스승의 말에 귀 기울이며 마음을 내려놓았다. 삶은 흐르는 물결이고 인연은 그 위에 떠가는 연잎이다. 억지로 잡지 않고 자연스레 놓아줄 때 마음은 평화를 찾는다. 스승이 마지막으로 말했다. 내가 물결을 믿고 바람을 사랑하면 삶은 너를 어디로든 데려간다. 지금 이 순간을 살아라. 그것이 내 모든 것이다.